ওই ল ব্যাটারি গলিতে এই আগুন খুঁজতে মামা, এই জিনিসটা আমি জীবনে দেখি পুরাই দৃষ্টি লুক দিছে আমার দিকে, তোর না আমার দিকে লুক দিছ। मैं बालक देसी मैंने पटाई तेरी छोरी का लेसी मैं नीरज चोपड़ा तू लियोनल मेसी। ওই ল ব্যাটারি গলিতে এই আগুন খুঁজতে মামা, এই জিনিসটা আমি জীবনে দেখি পুরাই দৃষ্টি লুক দিছে আমার দিকে, তোর না আমার দিকে লুক দিছ। मैं बालक देसी मैंने पटाई राहुल से कहना बबलरिस्ता और मैं आज भी किसी से कम नहीं हूँ, मैं कल भी था आज भी हूँ और हमेशा यही रहूंगा। ওই ল ব্যাটারি গলিতে এই আগুন খুঁজতে মামা, এই জিনিসটা আমি জীবনে দেখি পুরাই দৃষ্টি লুক দিছে আমার দিকে, তোর না আমার দিকে লুক দিছ। मैं बालक देसी मैंने पटाई तेरी छोरी का लेसी मैं नीरज चोपड़ा तू लियोनल मेसी।